อสันป่าตอง จังหวัดเจียงใหม่ นี่ก็แม่บุญธรรมของอาตมาภาพ เปิ้นก็ได้ฮอมเป๋นกัณฑ์เตสน์มา เปื้อจะตานไปหาป้ออุ๊ยน้อย เดี๋ยวก็จะเอาแม่เพนก่อนกั๋นเนาะ โอ้ ต๋ายละ เนี่ย มันต้องได้ดีเลย์ปิ๊กมาแถมละ ป้อสมศักดิ์แม่ศรีเพนนี่ก็ต๋ามเดิมนั้นเน่อ เปิ้นจะตานไปหาจิตดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน ป้อศรีแม่สอน ขาวเตี้ย อุ๊ยแก้วอุ๊ยอินเชื้อวงศ์ อุ๊ยแก้วอุ๊ยอินเชื้อวงศ์ อุ๊ยคำ อุ๊ยสุข อุ๊ยทา อีนาอิ ป้อนายอเนก นางจินตนาพร น้องปายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี ก็จะตานไปหาป้อสอนชัย ชัยกาวิน อุ๊ยคำ อุ๊ยทา ชัยกาวิน และนายภาสกร ชัยกาวิน ตี้ได้ล่วงลับดับขันธ์ไป แม่บุญปัน อุบคำ จะได้ตานธรรมผูกนี้ เปื้ออุทิศนาบุญส่วนกุศลนี้ไปหาป้ออุ๊ยน้อยเสา แม่อุ๊ยฟอง อุบคำ อุ๊ยปุ๊ก อุ๊ยแม่ อุ๊ยปัน อุ๊ยคำ เนาะ อุ๊ยปุ๊ก อุ๊ยแม่ อุ๊ยปัน อุ๊ยคำ แล้วก็ยังจะตานไปหายังนายสุข นายบุญ อันนี้น้องเปิ้นนะ เปิ้นจะตานไปหานายสุข นายบุญ นางสาวจันทร์ และตานไปหาเด็กหญิงปัด หรือว่าเด็กหญิงสุลักษณา อุบคำ อันนี้แม่บุญปันเปิ้นจะตานไป แล้วก็ตานไปหาญาติปี้น้อง ตานไปหาญาติปี้น้องตี้บ่ได้เอ่ยนามแถมนักอยู่ ทั้งตังป้อตังแม่ และตานไปหาญาติตึงสองฝ่ายเนี่ย ญาติตังป้อก็ดี ญาติตังแม่ก็ดี เอาขอตานไปทั่วสารทิศ เป๋นอัปปมโน ไม่มีประมาณ ส่วนนึ่งจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหานพเคราะห์ตังหลาย ติ๊ดจันทร์ คาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ ขอส่งเคราะห์ส่งนามหื้ออี่แม่พ่องเต๊อะ เอาขอหื้อหายจากโรคภัยไข้เจ็บต่างๆ เน่อแม่เน่อ นพเคราะห์ตังหลายก็ เมื่อมาฮับเอาก็แผ่บุญหื้อกับแม่บุญปันตวย แถมปู๊นแถมส่วนนึ่ง เปิ้นก็ยังจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร เจ้ากรรมนายเวรแต่เจ้นบ่ลุกกุกกุ๋ย ก็ขอหื้อได้มาฮับผลบุญกุศล แล้วไปเถิงญาติในอดีตชาติ เจ้ากรรมนายเวร เจ้าเวรนายกรรมต่างๆ ผีเปรตตังหลาย ผีตังหลาย เปรตตังหลายตี้อยู่สถานะตี้ใดก็ขอมาฮับบุญส่วนกุศล มวลฝูงนี้ เปิ้นแผ่มานะ เปิ้นแผ่ไปกว้างๆ แหมบุญก็หยาดน้ำเน่อแม่เน่อ แล้วตานไปหาสัตว์ตังหลาย หาประมาณบ่ได้ ต้านตี้ตุ๊กข์โต้ษอยู่ในอเวจีมหานรก หรือนรกทุกขุม ก็ขอหื้อได้ฮับผลบุญกุศลวันนี้ แล้วก็ตานไปเป๋นอัปปมโนเน่อ เมื่อต้านตังหลายได้ฮับแล้ว อนุโมทนาบุญ และอนุโมทนาสาธุในผลบุญอี่แม่เน่อด้วยเทอญ แม่บุญปัน อุบคำ เปิ้นว่าอี้ แล้วจะตานไปหาหมา เพราะเปิ้นผูกพันกับหมาตั๋วนี้เนาะ จะตานไปหาหมาจื้อว่าไอ้ฟุก ขอหื้อหมาตี้จื้อไอ้ฟุกได้ฮับผลบุญกุศลตวยเน่อ อ้าว อันนี้ แม่บุญปั๋นเปิ้นฝากมา อ้าว ศรัทธาญาติโยม เป๋นก๋านเวลาก็เจิญจวนคณะศรัทธาญาติโยม ได้ฟังธรรมกั๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ตังบุญ ยิ่งหื้อตานหนุนข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดรักษา ปากั๋นมาแต่เจ๊าเปื้ออยู่เฝ้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ ลำดับไปบ่ขาดเป๋นบทบาทคาถา ขอศรัทธามวลหมู่จงตั้งโสตะอยู่ดาฟังไปบัดนี้แด่เต๊อะ เอาละเนาะ อาตมาก็ได้ขึ้นซ้อยธรรมหน่อย ก็ขึ้นซ้อยธรรมหน่อย แล้วก็จะได้มาเข้าสู่ในก๋านเตสน์เตสนาธรรมในวันนี้ ธรรมเรื่องนางประภัตรา หรือว่านางประภัตราเลี้ยงแม่ มันจะมีอย่างใด เจิญจวนคณะศรัทธาญาติโยม ได้ฟังเตสน์ฟังธรรมกั๋นในลำดับต่อไปนี้ ในสมัยเมื่อพระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ในกรุงสาวัตถี ในครั้งนั้น ตุ๊เจ้าตังหลาย ก็ได้มาปรารภ ได้มาอู้กั๋น อู้กั๋นว่า อาวุโส ต้านตังหลาย เอ ตี้บ้านใก้วัดเฮาเนี่ย บ้านใก้วัดพระเชตวันนี่นะ มีสองปี้น้อง คนนึ่งจังแม่ตั๋วเก่า ค่ำขาราวีบุบตี๋แม่บ่ขาด บ่เลี้ยงบ่ดู ละไว้ หื้อหมองหม่นเศร้า อู้บ่ถูกใจ๋ ปากว่าก็มือเถิง ปากว่าก็ตี๋นเถิง ส่วนว่าผู้น้องเนี่ย ฐานะบ่ปอดี แต่ว่าเอาแม่ไปเลี้ยง ผลสุดท้ายก็ได้เปิ้งอี่น้องคนหล้า นี่ลอ เปิ้นได้อู้กั๋นนะ ตุ๊เจ้าตังหลายได้อู้กั๋น มันเป๋นอย่างใดหา อี่เนาะ ตุ๊เจ้าแถมต๋นนึ่งก็บอกว่า เอ๊ะ ก่อนนั้นนะ ผมก็ว่าอั้นนะ โอ้ ปี้มันนี่บ่เอาไหน บุบตี๋แม่ ได้หยังบ่ตันใจ๋ ตันยูก็ด้ามยู ตันค้อนก็ค้อน ตันตี๋นก็ตี๋น ตันมือก็มือ อั้นล้ำเหลือหุ ก็ได้อู้กั๋น ยามนั้นพระพุทธเจ้าของเฮา เปิ้นได้พักผ่อนอิริยาบถตี้ในพระคันธกุฏิ ได้ยินเสียงตุ๊เจ้าอู้กั๋นในธรรมศาลา หันว่า โอ้ พอสมควรแก่ก๋าลเวลาแล้วก้า พระพุทธเจ้าเปิ้นก็เลยเสด็จจากพระคันธกุฏิ ขึ้นไปตี้ธรรมศาลา ขึ้นไปนั่งบนแต้นเกี้ยว บรรดาตุ๊เจ้าตังหลายก็เงียบ เมื่อนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ได้ถามขึ้นมาว่า ภิกษุตังหลาย เอาง่ายๆ อย่างบ้านเฮานี่นะ ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง หันเฮามาอย่าว่าดักไปเหีย ตุ๊เจ้าตังหลายก็เงียบ มีตุ๊เจ้ารูปนึ่งก็ยกมือขึ้นสาธุ ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า กระผมเขาอู้เรื่องมีนางสองนาง ตี้ใก้ๆ วัดเนี่ย นางคนนึ่งบ่เลี้ยงบ่ดูแม่ รังเกียจเดียดฉัน บุบตี๋ด่า เหมือนบ่ใจ้ผู้ใจ้คน เหมือนบ่ใจ้แม่ตั๋วเก่า แต่แถมคนนึ่งนั้น คนน้องนั้นเอาแม่ไปเลี้ยง จ๋นได้สุขสบายจ๋นแม่ต๋ายเขามือ ผมเขาอู้กั๋นเรื่องนี้ พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยบอกว่า ตุ๊เจ้าตังหลาย อันว่านางผู้นั้นเกิดมาในจาตินี้จังแม่ และแถมคนนึ่งเลี้ยงแม่ บ่ใจ้มีแต่จาติก่อน นางคนเนี้ยก็เกยบุบแม่ตี๋แม่ เหมือนกับจาตินี้เหมือนกั๋น พระพุทธเจ้าเปิ้นก็อู้อย่างอี้ แล้วเปิ้นก็เงียบไป หับปาก หับเข้าอุบแก้วก็คือหับปากนั่นนะ เมื่อนั้นตุ๊เจ้าต๋นตะกี้ก็เลยอาราธนา ทูลอาราธนา ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า นิทานในอดีตของนางตึงสอง ผมก็บ่ฮู้กำเตื้อ ขอพระองค์จงนำมาเตสน์เตสนากำเต๊อะ พระพุทธเจ้าข้า พระพุทธเจ้าเปิ้นก็เลยได้เตสน์ว่า อะตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ก็คือว่าเมินมาละ อี้นะ ยังมี สมัยนั้น ยังมีเมืองใหญ่เมืองนึ่งจื้อว่าพาราณสี ปางเมื่อพระเจ้าพรหมทัตเสวยราชย์ในกรุงพาราณสี เมื่อนั้นก็ยังมีตุ๊กตะสองผัวเมีย ตุ๊กตะสองผัวเมียเนี่ย ก็หาของต่างๆ เนาะ บ่ว่าป๋ากา กบ เขียดกา ปอได้เป๋นอาหาร แต่ว่ามีแมวอยู่ตั๋วนึ่ง เป๋นแมวแม่ ตุ๊กตะสองคนนี่นะ มีแมวตั๋วนึ่งเป๋นแมวแม่ เลี้ยงเอาไว้ แต่ว่าแมวตั๋วนี้มันเป๋นแมวตี้แปลก มันบ่กิ๋นสัตว์ตี้เป๋น สัตว์ตั๋วใดตี้เป๋น มันจะบ่แตะต้อง บางเตื้อเจ้ามันได้ป๋า ได้ปู๋ ได้ป๋า ได้กบ ได้เขียดมา มันก็จะลักกลับไปป่อยในแม่น้ำ เผื่อเจ๊ามา เออ เจ๊ามันจะต๋ำน้ำพริกป๋า จะแก๋งป๋าสักกำมะ เอ้ย หายหมด เซาะผ่อไหนก็ได้ ก็ใผมาลักปู๋ ลักป๋า ลักกบ ลักเขียดเฮานี่ เออ กันได้มาแถม แมวก็ลักกลับเอาไป เป๋นประจ๋ำประจ๋ำอย่างเงี้ย โอ้ มีอยู่วันนึ่งก็ขอผ่อกำลอ จะต้องขอผ่อหื้อได้อะ มันเป๋นใผมาลักปู๋ลักป๋าเฮา ผ่อได้ถ้าเป๋นคนก็จะหยอกขึ้นมาเนี่ยกำอีกอะเนาะ เออ ของเปิ้นเซาะว่าหากิ๋นมาลักมาจกไป มันเป๋นใผนี่ ในตี้สุดก็ได้หัน นะญาติโยม ในตี้สุดก็ได้หัน นางแมวเนี่ย เป๋นแมวของตั๋วเก่านี่นะ ลักกลับเอาป๋าไป ลักกลับเอากบ เอาเขียด เอาปู๋ เอาหยังสัตว์เป๋นๆ เนี่ย กลับเอาไปป่อยแม่น้ำ ว่ามันจะกลับไปกิ๋นก้าไอ้เนาะ เจ้ามันก็โตยนะ ถ้ามันกลับไปกิ๋นจะโดนค้อนอีกอะ มันกลับไปป่อย โอ้ย เนาะ บ่ได้กิ๋นละสูเหย อ้าว ผัวมันก็ว่า เออ แมวตั๋วนี้มันเป๋นแมวตั๋วประเสริฐ มันเป๋นแมวตั๋วมีศีลมีธรรมลูก เออ เฮาตังหลายก็ว่า อย่างใดใผมาลัก ตี้แต๊ก็แมวลักเอาสัตว์ต่างๆ เนี่ย เอาไปป่อยเหีย โอ้ ถ้าขืนว่าเอาแมวตั๋วนี้อยู่ เฮาจะไปได้กิ๋นหยังฮู้ สูเหย ตัดใจ๋เอามันไปป่อยเหียเต๊อะ เออ นั่น ก็เดียวว่าแมวใจ๋บุญเนี่ยดี แต่ว่าเจ้าเปิ้นบ่ชอบแหมละ เออ นั่น แมวใจ๋ดีอี้แกเนาะ เปิ้นเถิงจะชอบเนาะ เฮานี่ใค่ปะอย่างอั้นนะ เฮาก็พ้อยจะบ่กิ๋นตวยมันนะ มันเป๋นเดรัจฉาน มันยังดีกว่าเฮา ตี้ว่ามันยังบ่กิ๋นสัตว์กิ๋นสิ่งเนาะ เจ้ามันไปหัน โอ้ แมวตั๋วนี้มันปรปักษ์กับเฮาละสูเหย มันบ่กิ๋นสัตว์กิ๋นสิ่ง เฮาได้มาเมื่อใดมันก็เอาไปป่อยเหีย มันใจ๋บุญสุนตาน ตัดใจ๋เหียเต๊อะสู เอามันไปป่อยแพะเหีย เอามันไปป่อยในป่าเลิกๆ ปู๊น เออ เมียมันก็ เออ แต๊สูเหย บ่ได้กิ๋นนะ ข้าหมายจะกิ๋นแก๋งป๋า จะกิ๋นน้ำพริกป๋า จะกิ๋นปูอ่องเมาะๆ จะกิ๋นคั่วกบ ยำกบเมาะๆ เออ อี่นี่ เอาไปป่อยเหียหมด บ่ได้กิ๋นละสู ตัดใจ๋ เอาข้าวบ่ดายหื้อมันกิ๋น อ๋อ นี่เนาะ ว่าแล้วก็เอาข้าวหื้อแมว อ๋อ กิ๋นนี่ข้าวบ่ดายนี่ บ่มีหยังเน่อ บ่มีหยังสักอย่าง เพราะว่ามึงเอาไปป่อยเหียหมด อี่ใจ๋บุญ นี่เหรอ ใส่จื้อหื้อมัน อี่ใจ๋บุญ เมื่อแมวกิ๋นข้าวอิ่มแล้วก็ปากั๋นอุ้มเอาใส่ถุง เอาไปป่อย ไปเถิงตี้ปากถ้ำ ก็เอาแมวไปป่อยไว้ตี้ปากถ้ำ เอา มึงอยู่นี่เน่อ อี่ใจ๋บุญ เออ มึงอยู่นี่ มึงบ่ต้องปิ๊กไปตวยฮาเน่อ เออ ฮาเขาอยู่สองผัวเมีย ฮาเขาจะเซาะสัตว์เซาะสิ่งมากิ๋น มึงก็อยู่อย่างเอี้ยเน่อ มึงอยู่ในป่าในถ้ำนี้ อี่ใจ๋บุญ อี่ใจ๋ประเสริฐเฮ้ย มึงอยู่อี้เน่อ ว่าแล้วเจ้ามันก็ถอกแมวออกแล้วก็หนีไป ส่วนว่าแมวตั๋วนี้ก็มานึกน้อยใจ๋ เอ้ย คนหนอคน กูอุตส่าห์ใจ๋บุญสุนตาน กูอุตส่าห์จะปลดป่อยหื้อเขาได้ป๊นจากบาปนานา บ่ต้องได้ทำบาปทำกรรม บ่ต้องได้ทำปาณาติบาต แต่ว่าเขาเนี่ย กลับว่ากูนี่บ่ดี เอากูมาป่อยหื้อว้าเหว่วังเวงเงียบเหงา เอ้ย มนุษย์สะหนเมืองคนโลกหล้า หายไปเขาก็ว่าบ่ดี ดีไปเขาก็ว่าบ่ดี ในเมืองมนุษย์จะเอาอะหยังหนอ จะเอาอะหยังหนอกับมนุษย์คนเฮานี่ เฮาเป๋นสัตว์ เฮายังกั๋วบาปกั๋วกรรม เขาเป๋นคน เขาบ่เกยกั๋วบาปกั๋วกรรม เออ อ่ะ เปิ้นบ่หื้อปิ๊ก เฮาก็บ่ปิ๊ก จะอยู่ต๋ามถ้ำเนี่ย วะ แมวนี่นะ จะอยู่ต๋ามถ้ำเนี่ย แมวตั๋วนี้ก็เลยบำเพ็ญอยู่ตี้ถ้ำ บำเพ็ญอยู่ตี้ถ้ำ ด้วยเตวดาเอ็นดู ก็เลย หื้อนางเตวดาสองต๋น นางเตวดาสองต๋นเนี่ยจะหมดบุญละ จะไปเกิด พระอินทร์ก็เลยบอกหื้อไปเกิดในต๊องแมว เออ นางเตวดาก็เลยไปเกิดในต๊องแมว ส่วนว่านางผู้น้องนั้นยินดี ถึงแม้เกิดเป๋นลูกใผก็จ้าง ขอหื้อเป๋นคนดี แต่ตั๋วปี้นั้นน่ะ เอ้ย กูมาเกิดเป๋นเวรเป๋นกรรมของกู กูได้มาเกิดในต๊องแมว ใหญ่มาเต๊อะเน่อ กูจะหนีหื้อมันป๊นๆ เออ กูอายหื้อเปิ้น เป๋นลูกใคร ลูกแมว อย่า อายหื้อเปิ้นกู ขอกูใหญ่เต๊อะ กูเถิงจะหนี เออ ว่าอั้น แม้นว่าใผอยากจะฮู้ว่าแมวตั๋วนี้ มันเยียะหยังมันเถิงมีจิตใจ๋ผู้ประเสริฐ มันมีใจ๋บุญสุนตาน ขณะตี้มันเป๋นสัตว์เดรัจฉาน มันเป๋นเพราะอะหยัง ผู้ฮู้จะวิสัชนา ผู้ฮู้จะตอบเปิ้นว่า ในจาติปางก่อนเนี่ย แมวตั๋วนี้มันได้เกิดเป๋นสามเณรี สามเณรีก็คือสามเณรแม่ญิงอะ เออ เปิ้นมีภิกษุณี คือตุ๊เจ้าแม่ญิง แล้วก็สามเณรีก็คือสามเณรแม่ญิง วันนึ่ง อาจ๋ารย์ไปบิณฑบาตมา อาจ๋ารย์ผู้เป๋นตุ๊เจ้าเป๋นภิกษุณีเนี่ยนะ เปิ้นไปบิณฑบาตมา แล้วก็เปิ้นได้กล้วยมาหน่วย เปิ้นได้กล้วยมาหน่วย แล้วก็พอมาเถิงวัด มาเถิงศาลาโฮงฉัน ก็ได้บอกหื้อกับสามเณรีว่า เณรีเฮ้ย ไปจัดข้าวจัดหยังหื้ออาจ๋ารย์เร็ว สามเณรีนี่ก็ไปจัดสำรับคับค้อน สำรับกับข้าวต่างๆ จัดไว้ถ้วยนี้อันนี้ ถ้วยนี้อันนี้ เอกอะเนาะ แต่เผอิญว่าไปหันใส่กล้วย ไปหันใส่กล้วย สามเณรีองค์นี้ก็มีใจ๋ใค่อยากกิ๋นกล้วย ก็เลยบ่ได้ขออนุญาต จะขออนุญาตก็กั๋วอาจ๋ารย์บ่หื้อ ก็เต้าแต่ว่าลักกิ๋นเหีย เมื่อลักกิ๋นแล้ว อาจ๋ารย์ลงศาลามา ลงกุฏิมาก็จะมาฉันข้าว ก็บ่หันกล้วยหวีแก่นนั้น ก็เลยถามว่า เณรี กล้วยแก่นนั้นมีไหน เณรีนี่ก็เอาละ อึกอัก อึกอักละ เออ เพราะตั๋วเอาเปิ้นไปกิ๋นนี่เนาะ เออ ก็เลยจุอาจ๋ารย์นะ จุภิกษุณีองค์นั้นไปว่า ไหว้สาต้านอาจ๋ารย์ ผมก่ำลังไปจัดดาขันข้าวหื้ออาจ๋ารย์ แต่ปอดีผมไปล้างมือกำเดียวบ่ได้ ปิ๊กมาแมวเอาไปกิ๋นเหียละอาจ๋ารย์ แมวตี้ไหนมันจะกิ๋นกล้วยอะเนาะ เออ เฮาก็บ่หันแมวลักกิ๋นกล้วยสักเตื้อ เอาหื้อมันก็บ่กิ๋น มันบ่ใจ้สัญชาตญาณของมัน มันบ่ใจ้ของกิ๋นของมัน ก็ไปบอกว่าแมวเอาไปกิ๋น ทีนี้ภิกษุณีผู้เป๋นอาจ๋ารย์ก็บอกว่า เออ ถ้าเป๋นแมวแต๊ก็แล้วไป แต่ถ้าเป๋นคนแล้วบ่ฮับว่าแมวเอาไปกิ๋น ก็มันเกิดมาจาติหน้าก็ขอหื้อมันเป๋นแมวแต๊เน่อ เมื่อสามเณรีองค์นี้ต๋ายไป มรณภาพไป ก็ได้เอาจิตวิญญาณไปตกนรกอเวจีเป๋นเวลา 500 จาติ เศษกรรมยังเหลืออยู่ ก็ไปเกิดเป๋นแมว ด้วยเหตุว่าเป๋นจิตวิญญาณเนี่ย เป๋นสามเณรีเนี่ย ก็เลยไปเกิดเป๋นแมวตี้บ่ฆ่าสัตว์ตัดชีวิต บ่กิ๋นสัตว์ตี้เป๋น จ๋นเถิงนำมาสู่ตี้เจ้าของเอาไปป่อย อันเนี้ยก็คือวิบากกรรมของแมวตั๋วนี้ อ้าว มาเถิงตั๊ดนี่ ธรรมมันจบผูกแรกก่อนเนาะ ธรรมมันจบก็ผูกนี้ไป ก่ำลังม่วนแต๊ เออ อ้าว ธรรมมันจบก็ เฮาก็หยุดไปก่อน อาทิตย์หน้าก้อยมาปะอาตมาใหม่เน่อ อาทิตย์หน้าก้อยมาปะอาตมาใหม่ เออ แล้วก็ประจวบกับเวลาจับช่วงแรกปอดี เวลาหมดปอดี ศรัทธาญาติโยม วันนี้อาตมาเข้ารายก๋านไปจ๊าประมาณ 10 กว่านาที มาเตสน์ธรรม เล่าธรรม แล้วก็เวลาหมดปอดี เอ้า ศรัทธาญาติโยม อาตมาจะพักกำเดียวเน่อ ไปฉันน้ำฉันท่ากำเดียว เดี๋ยวอาตมาจะปิ๊กมาอู้ แล้วก็ศรัทธาญาติโยม ถ้าฮับปอนในช่วงตี้สอง ถ้าฮับปอนในช่วงตี้สอง จะไปฟั่งหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวเกิ่งหลังก็มาปะกั๋นเนาะ ขอเจริญพร นี่เมื่อเห็นของตี้โทรเข้ามาเมื่อถึงนะครับ วิทยุดังยังครับ เมื่อเห็นข่าวตี้ครับ สวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. เชิญแม่เชิญพ่อร่วมก่อสร้างบารมี ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ปี๋นี้ ขอเชิญน้องพี่มาสร้างความดีร่วมกัน ชาวพุทธที่ดีไม่มีงมงาย ด้วยการขวนขวายริเริ่มในสิ่งสร้างสรรค์ เบิกฟ้าปี๋ใหม่ให้สุขสดใสทุกวัน เชิญมาพบกัน เพื่อร่วมสร้างสรรค์ความดี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี จงมาลายหายสูญด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวีตลอดปี๋และตลอดไป สวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี๋ ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี๋ จงมาลายหายสูญด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวีตลอดปี๋และตลอดไป สวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี๋ กิ๋นของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ จ้วยป้องกั๋นโรคลุต๊อง อาหารตี้มีกะทิ นม และไข่เป๋นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัสอาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กิ๋นเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเชื้อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเชื้อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป๋นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นห้า ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 ครูบากำลังต่อสายพ่วงมาหาผมสักครู่นะครับ ครูบาสังฆะ ข้าดาฟังเนี่ย มังกรแม่สายพิณ นิมนต์ครูบาสังฆะได้เลยครับผม เอาละ ศรัทธาญาติโยม ก็ปิ๊กมาปะกั๋นในช่วงตี้สองของรายก๋านสัพเพเหระปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง มาปะกั๋นในช่วงตี้สอง เกิ่งหลัง เกิ่งสุดท้าย ครูบาสังฆะครับ วิทยุดังหรือยังครับ ดังละ ดังละ เมื่อมาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวล่ำเวลา ก็เจิญศรัทธาญาติโยมเฮาได้ประเคนเนาะ ประเคนจตุปัจจัยไตยตานตังหลาย ก็เจ้าภาพดังตี้เอ่ยนามมาแล้วตะกี้ ป้อสมศักดิ์ แม่ศรีเพญ แล้วก็แม่บุญปัน อุบคำ แล้วก็ญาติมิตรปี้น้องกู้กู้กู้คน เอา มาเลยเน่อ ก็ขอเรียนเชิญ คุณโยมรุจิสมบัติ เงาคำ เจ้าของสถานีวิทยุแดนดินถิ่นล้านนา ได้ประเคนกั๋นพระพุทธพระธรรมเน่อ เจริญปอน แล้วก็มาแม่บุญปัน อุบคำ ประเคนพระสงฆ์ ประเคนพระสงฆ์ แม่บุญปันมาเลย สังฆทาน สาธุ ได้ประเคนเน่อ แล้วแผ่บุญไป เป๋นอัปปมโน เมื่อแม่บุญปัน อุบคำได้ประเคนแล้ว ส่วนนึ่งตานหาใผ อาตมาก็โวหารไปหมดละ ก็ต่อไปก็ป้อสมศักดิ์ แม่ศรีเพญ ป้อศักดิ์ แม่เพญมา ป้อศักดิ์ แม่เพญมาเลย ป้อศักดิ์นี่แควนหน่อย เหี่ยวบางห่างหน่อย เข้าประเคนปุ๊บเดียวต้านนะ แม่เพญ แม่เพญเกาะป้อศักดิ์กั๋นเน่อ เออ เกาะหลังป้อศักดิ์กั๋นเน่อ อ้าว ตานไปเรียบร้อยบ่ อย่าตานไปหาผู้ใด สาธุ อ้าว เมื่อตานท่านทุกท่านตานไปแล้วก็ ขอหื้อตั้งจิตตั้งใจ๋ฮับปอนเน่อ เอวังโหนตุ ดีแลจะในวันนี้ก็หากว่าเป๋นวันดี สริสุภมังคละ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธา ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย และแม่บุญปัน อุบคำ พร้อมไปด้วยญาติมิตรพี่น้อง ก็ได้ปากั๋นสรงผูกผายตกแต่ง พร้อมนำมายังจตุปัจจัยไทยทานมูลฝูงนี้ เปื้อจักตานไปหาญาติตี้ได้ต๋ามดังเขาเจ้าตังหลายได้เอ่ยจื้อเอ่ยนามมาแล้ว ขอหื้อต้านตังหลายได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค แล้วแผ่ผายนาบุญส่งกุศลมาหายังครอบครัวของป้อสมศักดิ์ แม่ศรีเพ็ญ และแม่บุญปัน อุบคำ ได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ทีฆากาละ บัดนี้ยามนี้ขอน้อมนำมายังโจคปี๋โจคเดือนโจควันโจคยาม อายุปี๋อายุเดือนอายุวันอายุยามไปจะใจ้ในทีฆากาละ บัดนี้ยามนี้นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตนะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาละ ขออนุโมทนากับกุศลเจตนาบุญแห่งต้านตังหลาย ตี้ได้ทำบุญในวันนี้ บุญใดกุศลใดขอหื้อต้านได้ป๊นจากตุ๊กข์ ได้เสวยสุข ทุกทิวาราตรี ทุกภพทุกชาติเนาะ ศรัทธาญาติโยม วันนี้วันตี้หยัง วันนี้วันตี้ 14 ก็เหลือแถมเต้าใด เหลือแถม 16 วัน ปี๋เก่าจะหนีไปแล้ว ปี๋เก่าจะจากเฮาไป ปี๋งู ปี๋งูทองจะจากเฮาไปละ แล้วก็ปี๋ม้าทองจะเข้ามา อันนี้ต๋ามสากลนะ ต๋ามสากล เปิ้นว่าปี๋งูจะไป แต่ว่าปี๋ม้าจะมา แต่ถ้าในต๋ามเมืองเฮาแต๊ๆ ปี๋นักษัตริย์ตั๋วเปิ้งนะ ก็ยังเป๋นปี๋งูอยู่ ปี๋งูน้อยอยู่ ยังบ่ใจ้ปี๋อันม้าเตื้อ ปี๋ม้าจะไปเปลี่ยนก็ประมาณวันตี้ 16 เมษา 16 เมษานั่นน่ะ คนใดเกิดตั้งแต่ปี๋นั้น คนใดเกิดตั้งแต่ 16 เมษาไปเนี่ย ปี๋นักษัตริย์ ปี๋ตั๋วเปิ้ง มันจะเปลี่ยน จะเป๋นปี๋ม้าทันที แต่ต๋อนนี้ถ้าใผเกิดมา มันก็ยังเป๋นปี๋งูอยู่นะ ยังบ่เสี้ยงเตื้อ แต่เฮาตวยสากลบ่ได้ ตวยสากลว่าปี๋ม้าเข้ามาละ ปี๋มะเมียเข้ามา แต่ว่ามันบ่ใจ้ ถ้าเอาต๋ามปื๊นบ้านปื๊นเมืองแต่มันบ่ใจ้ ปี๋นักษัตริย์มันก็ยังเป๋นปี๋งูน้อยอยู่ ปี๋มะเสงอยู่ ก็เหลือเวลา 16 วันนั่นแหละ ศรัทธาญาติโยม ก็ปี๋ใหม่จะเข้ามาแหมละ 2568 อันนี้ปี๋ใหม่สากล เปิ้นฮ้องว่าปี๋ใหม่สากล ปี๋ใหม่สากลเนี่ย มันก็คืบคลานเข้ามาละ ปี๋ใหม่เมืองเฮาก็ต้องรอไปเมษา ปี๋ใหม่เมืองเฮาก็ต้องรอไปเมษาปู้นเนาะ อันนี้แจ้งกับศรัทธาญาติโยม ปี๋ใหม่สากลนี่จะเข้ามาแหมแล้ว อ้าว ปี๋ใหม่เฮาก็อยู่อย่างเก่านะ ศรัทธาญาติโยม ปี๋ใหม่เฮาก็อายุเฮาก็ขึ้นเหลือเก่า เออ จะปี๋ไหนเฮาก็ยังอยู่อย่างเอี้ย ขอเพียงว่าสุขภาพก๋ายสุขภาพใจ๋เฮาสบายก็แล้วกั๋นเนาะ ศรัทธาญาติโยม ไม่เจ็บไม่ไข้ไม่จน ปอมีปอกิ๋นก็ปอดีอะกั๋นเนาะ เออ ปอมีปอกิ๋นก็ปอดีอะเนาะ อ้าว อาตมาจะวางสายเน่อ ศรัทธาญาติโยม อาตมาจะวางสายเน่อ เวลามันน้อยเนาะ 083-761-1775 083-761-1775 อ้าว ศรัทธาญาติโยมใผตี้จะโทรมาหาอาตมาเจิญได้เลย อาตมาวางสายหื้อแล้วเน่อ 083-761-1775 เอา ใผจะโทรหาอาตมาโทรได้เลย โทรได้เลย สถานีไหนได้ฟัง สถานีไหนได้ฟัง เจริญปอน แม่เพ็ญ แม่เพ็ญคน สว่างต๋าแสงธรรมะ สว่างกาย สว่างต๋าและแสงไฟ สว่างต๋าและแสงธรรมเจ้า ฟังสักทีหนึ่งก็เด่น แล้วจะเด่นดีๆ เน่อ สักทีหนึ่งเน่อ หยาดน้ำมาเน่อ วันนี้เน่อ หยาดน้ำละเนาะ เจ้า เรียบร้อยแล้วเจ้า ไหว้สาเจ้า อ้าว ขอบคุณแม่เพ็ญ เออ เปิ้นว่าหยาดน้ำแล้วเน่อ อ้าว หยาดน้ำแล้วเนาะ 083-761-1775 083-761-1775 อ่ะ น้อมเจิญเจริญปอนเน่อ แล้วก็ เจริญปอน ค่ะ ไหว้สาเจ้าลุงเณร แม่ศรีทอน เจ้า ชัดเจนดีนะเจ้า เดินดินอีกแล้วนะ เออ วันนั้นหยังว่าฟั่งปิ๊กล้ำเหลือ ไปน้อง อย่าน้องก็จะไปขายหวยด้วยเอ๊ะจ้ะ เออ ไปเก็บหมูไปแล้ว ลูกเณรลูกไปไหนบ่ฮู้ มันโยมแม่ไปได้อัน เวลาลูกเณรประจ๋ำ เออ เจ้า คนนักคนหลายเนาะ น่าจะว่านะ คนจะนักอะ บ่ได้อัน ลูกเณรไปไหนก็บ่ฮู้ ไปแลกับตุ๊ลุง ไปบอกกับตุ๊ลุง เออ ว่าปอดีว่ามีแขกตี้กุฏิ อ๋อ จ๊ะ เออ มีแขกตี้กุฏิ อ๋อ มีแขกตี้กุฏิ ครับ น้องก็จะปิ๊ก แล้วก็จะมาใส่แคบหมูด้วยเอ๊ะจ้ะ อ๋อ เปิ้นหลายเรื่องเนาะ หลายเรื่อง ไปด้วยเปิ้น เออ ไปด้วยเปิ้นเนาะ เจ้า เอา ยินดีแม่ศรีทอน เจ้า ไหว้สาเจ้า แม่ศรีทอนเปรมจิต เออ มาละเน่อ แม่คอง บ้านแม่คองเน่อ แม่ศรีทอนนี่นะ เปิ้นว่าฟังแดนดินถิ่นล้านนาชัดเจน ก็มันใก้หั้นลูกแม่ มันใก้หั้นลอ แม่คองมาหาโฮงงัว มันก็บ่ไก๋กั๋นแล้วลอแม่ มันก็ได้กั๋นเนาะ เออ อ้าว 083-761-1775 อ่ะ เจิญศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋น โทรอู้มาจ๋ากั๋น กำเดียวต่อจากอาตมาก็ปะกับหลวงพ่อต้านพระครูวรธรรมนาถเน่อ เจ้าคณะต๋ำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ต๋ำบลสันติสุข อำเภอดอยหล่อ กำเดียวหลวงพ่อเปิ้นจะมาอู้มาจ๋า มาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋น เรียกว่าช่วงธรรมะเนี่ย ช่วงเมื่อเจ๊านี่นะ ช่วงธรรมะ ช่วงเมื่อเจ๊านี่เป๋นช่วงของรายก๋านธรรมะโดยตรงเนาะ มีอยู่ก่อ มีโทรเข้ามาเน่อ 083-761-1775 ยายน้อย เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ อันนี้ก็แน่นอนนี่ แน่นอนนี่ แน่นอน โอ้ เรียบร้อยแล้วเนาะ ครับ เรียบร้อยไปละ โอ้ ดีมากเลยครับ โอ้ ธรรมะไทยเจ็ดก็ม่วนดีนะ ธรรมะ ครับ โอ้ ต้านเทศน์นี่ออกรายการวิทยุนี่จักปี๋ครับเนาะ ดีมากๆ เลยครับเนาะ อ้าว ขอบคุณเน่อ โอ้ ถ้า ยินดีเน่อ ส่งใจ๋มาก็พอ ไม่เป็นไร ขอไม้กำลังใจ๋ครับนะครับ ครับ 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 นมัสการครับ ไอ้แฟนพันธุ์แท้นะ โอ้ มาแล้วเน่อ เออ ไอ้แฟนพันธุ์แท้ตี้อยู่แม่ริมปู้นเน่อ อำเภอแม่ริม เอ๊ะ ตังโป่งแยงใน แม่เกี้ยว ชัยราชเขา แม่ปอมเขายังฟังกั๋นอยู่ก่อนี่ ฮับได้อยู่ก่อ แม่ริมแฟนพันธุ์แท้เปิ้นก็ฟังมาจาก 104.50 เออ แต่ว่าตังโป่งแยงในปู้นนา หายแซบหายสอยไปเมินแล้วเน่อ ตังแม่เกี้ยวเขา แม่ฟอมเขา บ้านป้อปากกะยอเขานั่นนะ เออ บ้านป้อปากกะยอ บ้านแม่หนานเขานั่น เออ หายแซบหายสอยกั๋นไปนี่ แม่เกี้ยว ชัยราช เออ ยังมีชีวิตอยู่ก่อ แม่เกี้ยวชัยราชนี่นะ เออ แต่ว่าก็ได้ฮับสายจากแม่เกี้ยวยะวา ปู้นเน่อ บ้านโฮ่งห้วยละ แต่ว่านี่เปิ้นก็โทรมาหาอาตมาว่า เอ้ย งานนี้แม่เกี้ยวบ่ได้ไปเน่อ แต่แม่เกี้ยวฮอมปัจจัยไปฮ่วมทำบุญเป๋นจ๋ำนวน 1,000 บาท สาธุอนุโมทนาเน่อ แม่เกี้ยวยะวา เปิ้นได้ฝากไอ้ต้นเนาะ ไอ้ต้นปี้เจียว เออ เปิ้นได้ฝากไอ้ต้นปี้เจียวมา ก็อาตมาได้ฮับเป๋นตี้เรียบร้อยเน่อ แล้วก็หื้อกรรมการไปเรียบร้อยแล้ว ศรัทธาญาติโยม ของแม่เกี้ยวนะ เออ แล้วก็ศรัทธาญาติโยมทุกท่านตี้ฟังวิทยุคลื่นนี้ คลื่นเถิงไหนกระจายไปหั้นเนาะ ตังฝางเปิ้นก็จะมีงานเน่อ เปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์ ตี้วัดห้วยงูในเนาะ อำเภอฝาง วันตี้ 4 วันอาทิตย์ตี้ 4 มกราคม ปี๋ใหม่ปอดีเนาะ ปี๋ใหม่ปอดี วันอาทิตย์ตี้ 4 มกราคม จะทำบุญ เปิ้นจะมีก๋านนั้นวางศิลาฤกษ์ เปื้อจะแป๋งพระธาตุเจดีย์ โดยคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว เปิ้นจะไปวางศิลาฤกษ์กั๋น นี่ก็น้อมเจิญเจริญปอนเน่อ ห้วยงูใน โยมกนกพิชชัยนา โยมแม่บุญปัน บ้านห้วยงูใน ก็นิมนต์อาตมาไว้ อาตมาก็เลยอู้เปิ้นว่า เออ ถ้าว่ารถเปิ้นมีรถไป รถเปิ้นโอเค ก็จะไปหื้อเน่อ มันอู้ได้สองกำ เฮาจะว่าคนเดียวเฮาบ่ได้ เฮาว่าแล้วเฮาบ่ได้ไป แล้วรถบ่มีก้า เกิดขัดข้องก้า มันเสียกำอู้เปิ้น เออ ฉะนั้นเฮาก็อู้ไปสองในว่า เออ ถ้าได้ไปก็จะไป อู้ไปสองใน สองกำเนาะ ถ้ารถเปิ้นโอเคก็ เฮามันบ่มีปัญหา เออ มันอยู่ตี้รถอย่างเดียวอะ รถเปิ้นจะชัวร์หื้อเฮาก่อ รถเปิ้นบ่ชัวร์ก็ เออ เฮาก็หมดท่านะ ศรัทธาญาติโยม อันเนี้ยอู้กั๋นอย่างเงี้ย อ้าว ยายน้อย หายไปไหนยายน้อย เออ มันหลังจะบ่โทรก้าวันนี้ ยายน้อย กูเตอนี่ตึ้งแตนน่ะ ยายน้อยนี่มา อ้าว ใผจะโทรเข้ามาแถม 083-761-1775 อ่ะ ถ้าญาติโยมตี้จะโทรเข้ามาก็โทรเข้ามาได้เลยเน่อ เออ มา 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 ศรัทธาญาติโยม เหลือเวลาแถม 6 นาทีเต้านะ เออ เหลือเวลาแถม 6 นาที อ่ะ ใผจะมาโทรมาแถม โทรมาได้เลยเน่อ 083-761-1775 ตังใดฮับได้ โทรมา แม่จันโสมมีไหน แม่จันโสมมณีจักรเนาะ โสมเอ่ย โสมงาม โสมเอย โสมงาม เออ มาเน่อ มาเน่อ อาตมามีของขวัญปี๋ใหม่หื้อนะ วันตี้ 30 ปู๊นก่อเน่อ อาตมาจะมอบหื้อศรัทธาญาติโยมนะ วันอังคารตี้ 30 อาตมาจะมอบของขวัญปี๋ใหม่หื้อกับศรัทธาญาติโยมเน่อ แต่เป๋นอะหยัง ยังบ่บอกเตื้อ บอกบ่ได้เตื้อ เอาไว้เถิงวันแต๊ก่อน เออ วันอังคารตี้ 30 ธันวาคม อาตมาจะมีของขวัญหื้อกับศรัทธาญาติโยมเน่อ จะมีของขวัญหื้อศรัทธาญาติโยมทั่วไปตี้ฟังรายก๋านนี้ แล้วก็ฟัง ต้านตี้ฟังตางอินเทอร์เน็ตก็ดี ฟังตางเว็บไซต์ก็ดี ผ่อยูทูบก็ดี วันตี้ 30 ธันวา อาตมามีของขวัญหื้อศรัทธาญาติโยมทุกท่าน อาตมามีของขวัญหื้อศรัทธาญาติโยมทุกท่านเนาะ ก็ เจริญปอน นมัสการครับ เออ ครับ ผมแบบแท้ครับ เออ ผมจองไว้ก่อนเนอะ ของขวัญนะเนอะ จองไว้แล้วเนอะ จองไว้แล้วเนาะ ครับ เอาข้อแรกเลยครับ อ้าว ขอบคุณ อ่ะ แฟนพันธุ์แท้จะจองว่ะ ของขวัญ เออ ได้กู้คน ได้กู้คน แฟนพันธุ์แท้แต่ได้แมว อาตมาจะ วันตี้ 30 ธันวาคม อาตมาจะมีของขวัญมอบหื้อ เป๋นของขวัญปี๋ใหม่เน่อ เออ เป๋นของขวัญปี๋ใหม่ หื้อศรัทธาญาติโยม อาตมามีอยู่แล้ว เดี๋ยวจะได้ นี่เนาะ วันเวลาก็ล่วงเลยไป ศรัทธาญาติโยม เอ้า แถมสายสุดท้าย ใผจะมาปิดท้ายหื้อ มาเลย ใผจะปิดท้ายหื้ออาตมา แถมสายเดียวเนาะ สายเดียวแต๊ๆ ละ เวลามันจะบ่ปอละ เดี๋ยวมันจะไปเบียด มันจะไปกิ๋นเวลาของหลวงพ่อ เออ มันจะไปกิ๋นเวลาหลวงพ่อ เนาะ เอ วันนี้ลำปางหายแซบนี่ ลำปางก็ฝางหายแซบนี่ เออ แดนดินถิ่นล้านนาเปิ้นฮับได้ เปิ้นฮับอยู่ ขอบคุณคุณโยมรุจีสมบัติเงาคำเน่อ ขอบคุณคุณโยมรุจีสมบัติเงาคำ เปิ้นออกอากาศหื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนี้ฝางหาย ลำปางหาย เออ ขึ้นจอมตองเฮาก็ แม่เพ็ญโทรมาแล้ว อ้าว บ่มีละแก บ่มีละบ่ เออ บ่มี อาตมาก็จะได้ลงแล้วนะ เออ เดี๋ยวมันจะไปกิ๋นเวลาของหลวงพ่อ ต้านพระครูวรธรรมนาถ เปิ้นจะได้มาอู้มาจ๋าสู่ศรัทธาญาติโยม แล้วก็ 6 โมงก็ฟังอาจ๋ารย์วรรณชัย ชยานันโท รายก๋านธรรมะจากยอดดอยเน่อ วันนี้หนาวเน่อ ยอดดอยหนาว เออ ยอดดอยหนาวเน่อวันนี้ เดี๋ยวถ้าฟังเสียงเย็นๆ เสียงหวานๆ จากต้านอาจ๋ารย์วรรณชัย ชยานันโท ช่วง 6 โมงเถิง 7 โมง ถ้าเปิ้นมานะ ถ้าเปิ้นมา แต่ถ้าเปิ้นบ่มา เดี๋ยวอาตมาจะจัดแตนไป แต่ถ้าเปิ้นมาก็สาธุอนุโมทนา เนาะ อ้าว ศรัทธาญาติโยม ต่อไปนี้ก็บ่หื้อใผได้โทรแล้วเน่อ หมดเวลาแล้ว เวลาเหลือน้อยเดียว เวลาเหลือน้อยเดียว ศรัทธาญาติโยม เอา อาตมาปิดเครื่องแล้วเน่อ เอาละ ศรัทธาญาติโยม เมื่อปะกั๋นแล้วก็ บ่าเดี่ยวนี้ก็หมดเวลาของอาตมาแล้ว อาตมาก็ต้องลาไปก่อน เอาไว้โอกาสหน้าวันอังคาร ก้อยมาปะกั๋นใหม่ หรือว่าวันไหนตี้ว่าง เออ วันไหนตี้ว่างก้วยมาปะอาตมา อาตมาก็คอยแต่ช่วงว่าง ว่างจากครูบาอาจ๋ารย์ ก็จะมาปะกับศรัทธาญาติโยม ถ้าบ่ว่างก็เลี้ยวไป รองรับความว่าง ครูบาอาจ๋ารย์รูปใดว่าง ก็ รูปใดเปิ้นบ่ว่าง อาตมาก็จะมาจัดแตนไปเน่อ ศรัทธาญาติโยมฟังหลวงพ่อท่านพระครูวรธรรมนาถลำดับต่อไป อาตมาลาไปก่อนนะ เออ ขอบคุณทุกเสียงทุกสาย ทุกสถานี แล้วก็ขอบคุณเจเจเน่อ ตี้ตาหลับขับตานอนเฮ้ย ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานต้านต้องเหมือนกั๋นจุกู้จุคนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เชิญแม่เชิญพ่อ ร่วมก่อสร้างบารมี ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ปี๋นี้ ขอเชิญน้องพี่ มาสร้างความดีร่วมกัน ชาวพุทธที่ดีไม่มีงมงาย ด้วย